นิ้วมือ 10 นิ้ว เจ้าของพัดมีเก้า เป็นตาอยู่บ่บัดนี้ ไหว้พระยามใดก็จักสิเสี่ยง จักสิเฮ็ดจั่งใด ขาดก็บ่ดี คันเกินมา 11 นิ้วแล้วบัดนี้ สิ่งเหล่านี้เป็นผลของบาปที่ตามมา เล็กๆ นะ คันแม่นว่าอวัยวะก็คือหมู่อยู่ หน้าตาก็พอไปวัดไปวา ก็บ่พอสิอายคนปานใด แต่ว่าทุกข์ล่ะ เฮ็ดเวียกปานไฟไหม้มือไหม้ตีน ค่ำบ่ได้ยืน คืนบ่ได้อยู่ แต่บ่พออยู่พอกินจักเทื่อ เอ้า คันให้อีกแนวหนึ่ง ดีละ พออยู่พอกิน หน้าตาก็พอไปวัดไปวา แต่ว่าได้ผัวขี้เหล้า เป็นจั่งใด คันสิปามันก็ฮักอยู่